తప్పకుండా విడుదలవుతాను. ఎప్పుడు? రేపే విడుదలవుతాం, రేపే మాతృదేశానికి వెళ్తాం, రేపే రేపే రేపే. 35 సంవత్సరాలు అలాగే గడిచిపోయాయి. ఇంకెప్పుడు వస్తుంది వీళ్ళకి ఆ రోజు? దిగులు పడాల్సిన అవసరం లేదు. మనం భారతీయులు. మన వెనుక 53 కోట్ల మంది భారతీయులు ఉన్నారు. మీ వాళ్లతో అయ్యే పని ఏదైనా ఉన్నది అనంటే అది ఇప్పుడున్న 55 కోట్ల జనాభాని 100 కోట్లు చేయగలరు. కానీ మీ 54 మందికి మాత్రం పునర్జన్మనివ్వలేదు. మీ గత చరిత్రను అప్పుడే మర్చిపోయారా? हमने तुम पर कई 100 साल की हुकूमत की है और करेंगे. మీరంతా ప్రపంచానికి ఉమ్మడి సొత్తు. तुम्हारी पार्लियामेंट की एक एक ईंट बजा देंगे. ఏంటి? నీవు నీ మల్లెపూల వాసన వానలో మళ్ళీ తడిసి రావాలనిపిస్తుంది. అబ్బా ఆశ. అయినా బానంటే నీకు చిరాకు కదా. అవును, కానీ నీ దగ్గరికి వస్తున్నప్పుడు మాత్రం నన్ను ఇలా తడిపిస్తే చాలు.